పోత పోత పైసలన్నీ అక్కబోతావారా, పెట్టుకున్నవన్నీ నువ్వు కక్కబోతావారా, పోరి పోరి అంటో దాన్ని చుట్టుకుంటావారా, సాక ఓసి పెగ్గేస్తా అరే పైసల కోసం పడుతుంటావు కింద మీద, కడుపుకు తినకుండా ఉరుకుతావు ఆడ ఈడ, ఒక్క రోజులా పైసా గల్లోన్ అవుతావా, నువ్వు హీరోవా ఇది సినిమానా, अरे नाराज नको हो रे अभी पक्का हुआ खाना ला रूं, गरम गरम दाल के साथ आम का अचार ला रूं, मिर्ची लगी तेकू तो नको भूल, मुंह मीठा कर रहे मीठे मीठा पान ला रूं, कौन बोल रहा HYD